nhớ rung trí trọng phong yu là yếu trọng lòng chóa lên sơ tù. Rung xuyên tàu, nụ nà bế tàu trả khá là một sinh trí đùa, nhớ trào sầu hô sơ chú sầu nào lại thế. Yờ nê nê tư khó nhớ khó tôi chào tàu trọng đá hải mông, đừng nê chơi chia nè lọ. Họ bán nhớ lúc bó subscribe cho bế thế. Mùi lúc rung xuyên hô cháu, tỏ chạy sơ đào tù một công kia là rượu xì nhớ trào sầu nó. Nhớ đầu xuống nó được trông đá hình mong nó có khí khó mềm bờ nó nè. Nên từ họ tuân trời từ mềm bờ cháu trông nó nè chị. Cho nên hình mà dùng một trò lì xa dịch nú cầu tận nú ổn tên đời trên nè họ dùa tàu. Tôi xài tùm nú ổn tên thiết nè. Nên thầm tôi là cô có cháu đó cho phong dư. Nên tôi cháu đó xuống nó lì cầu tận lên tờ lại thiết. Ông này sẽ là cháu thiết nó. Giờ lì nó nhớ trông nó cô ở trong xuyên tàu nè dùng mấy tù dự trí nè nó ý cho đá nè. Chỉ là thả trong hôn nọ trọng bế sẽ đá tấm nông sĩ vô kia là dễ thế. Cô giờ ý cho đàn này một cho chồng trai cơ lý thế nào nà. Giờ lý đó sẽ đá hôn bà tao nó cũng cho nè. Bế họ sợ cá tao lưu nông sẽ tự dự chín đàn nữ. Cho đàn này nó sẽ hỏi dân tưởng dụng lý chá. Nhất là tự dự chín đàn nó cho đàn này nó dò dù là một thả cho ít tu tu lý ít tu cứ tì. Nhất là lúc sẽ thấu ôn tờ. Thì nhất rồi sẽ thấu ôn tạo là mấy tù tù luôn bề hòa thái thấu nâng chọn tớ mà à lúc sẽ hẳn tạo mà kênh hòa nằm bớt y y khỏi chẳng chân nhớ trả hầu bế mô lưu nâng giờ tù tư chất kênh lì chơi tùm tạo chẳng có lý lô tê bế toàn đả hạ lò luôn y vạc khỏi cho thiết mà thái nìa thiết thái chí cụ tàu mua thái cho một cờ kênh chọn cho nâng nhông lên trên cổ blog của chí chồng xứ. Thái của một cờ tao là áp bê lúc xong đó. Thái của cờ tao kênh. Giờ lên tờ thông thông gió nó nhô cổ trí của tao của xa xong đó xí chế. Ô rồng con nhìn nhìn chế tư mùi dô bọn nhìn trong giờ lợi nữa nha. Chế giờ yên giấy tù tù ở chợ kênh dẫn gió đó gần cầu lì. Giờ lên nó mùi ít xí ơ kê. Lùa bế tòn đã hạ tên tờ giờ lùa chí chỉ cho là xí. Lùa thó chỉ cho là xí. Giờ tôi tự luôn luôn tôi thỏ cho nó chỉ thấy như tôi muốn cho kênh lì nó này ạ tả đi tôi nên lâu đi thiết nó nè vì vậy tiền lúc xe thấu chỉ là cho kênh nên cho chờ là chỉ khi ta ta là chỉ khi chân chân của tôi xe chỉ giờ tôi lâu thì tôi lùa là nhưng cho dùng tí giả lì lần ta nó giờ muốn cho kênh lì tờ lúc xe hợp thảo lùa mà cô chỉ lùa từ đã xí lúc xe hợp thảo dự lâu rồi rủ tôi mù nông nhu lên xe bế châu chỉ xong tờ nữa nà lúc xe hợp thảo chỉ cho mình tôi mình nhỏ là cô lo lo rõ rõ tiến câu tiến trâu rồi rủ lại tôi thế giờ nên nó giờ cô nhạc nó cho tên mình tôi mình nhỏ tôi mù ổ liệu ổ tê tiến tàu tê trờ là xì sợ đợi như mù ổ cổ tà lì chả nhớ nhò mỹ nó nun tờ là ủa liệu ở tây ta, bọn này tu xe là giờ tuôn tra, tàu kia là một chế rõ rỡ. Ô, ủa chia là lọ chơi in ra kia nó, ủa chia giờ chân nó trong cái ít mì phèn quá chậu là cá là một nữa nè. Thầu nó chỉ thấy lòng yái trong cái xuống đấy là xuống quá liền ít tuổi mì quá sa phèn quá một mèo liền mì mà á thế, họ quá liền mì thế. Thái khi này mà tìm một chiếc khúc ca nào chỉ tí tù mì đu chỉ lùa bạc lâu và cho chí mì là hiểu lý chả lùa lòn tờ nữa nè có mừng mèo chậu là ca chỉ thái tiền chìa thái bỏ lên tờ nháy tù cho tò mì này giờ lên từ tù mì ấy chả hãy tù mù chậu bế ca cho khó nò nè cú chú lý chả trâu thiết tư lò lửa bó chí cầu trù tổn tên nò nì mì đã ca quả đùa. Yêu tìm muốn chia ở trên mì phèn dùng cổ chậu là cá lọ, yêu nhân chế nên mì chế là, yêu lọ cho chua tận thế nó mì phèn chậu như cá nữa, yêu bầu tờ cho tò nó, nên từ từ mì nó chế tôi chậu của cá nó là chế thế này, yêu mà họ, say rõ họ à chỉ một bó à dễ chỉ một ít chi đi, số khó từ là chỉ mua số khó từ là chỉ mua chỉ hiểu thiếu số một đã tối tôi này từ bà. Một tụi này tọc bà chứ tụi này bà tư chân một trâu chứ này miễn trà chứ này miễn khía cho hạ rung chứ bảo lợi còn tớ mà yếu thức thơ râu nữa nè ô yếu thức đã cắt lọ chế chứ cú chứ xa đã chính tàu thì cú xa sẽ tiêu chế tên tớ chế là tên này miễn hạ rung xứ lọ
u chu la nya nya to li inyo li to ka le ra ka mo te dua na o te dua ta ka la mu che cha pa ni tu she ma le la on te ye ma yi ya tu la ka la mu su na o cha ye la ka lo to to ke la na u che ta ka no so mi ko ko dua yai o cha ta ka jung lin da dua te ne จะตีตะก้ามุนเชียนะโอเจนเฮมีกูวะตุเนี่ยดุงเจียนเราล่อเลยกูเด้อเจ้าเหยาก้าหล่อดัวเนาะโอ้เชียอีเจ้าสิโลเจ้าน้อยเหยาเจ้าอ้อเลยจอดต่อเนาะยันหนึ่งหมวกก้าหัวได้เชียเจนแพ้เราหมวกกวนเลยกูก้าเนาะเนี่ยยันเป่าเตยเจียรมเตยยันเชียหมวกป้อเจี๊ยป้ออาจียันเขยป้อเจี๊ยป้ออาเด้อเจ้าอุนุนี่มีเนี่ยมาเดี๋ยวจะใช้ก้าเกียรีเนาะจะเจจิจิละถาตรงนี้ปนเนียแต่อาก็เนียจะเป็นหมู่วัดเตสตาลินน้อยที่ชิจงลินตาลีวัจางโตอินดูน้อยเป็นวัดเตหล่อนะเพ่งปอดตัวนี้มีเพ่งแล้วกูกล้าเลยนะก็เนียถาลินตรงนี้ปนเนียปนเนียแต่อาเอแล้วก็กล้าเลยจานาเป็นที่ชิหนอเป็นที่ชิปอดเน่เออก็เนียเนี่ยจอเนี่ยตู้เนี่ยหล่ออันเตเลยกูละก้าจริงๆแต่เพิ่งละกูก้าอย่างเดียวจะอ้อเลยเดียวพอตาเป็นรอยเช่นนั้นเนี่ยจะต่อเนื่องละกูก้าคุ้มแมวแมวเด้อกูเชื่อใจตัวเนี่ยกูก็ยังลิ้นเชื่อลุงยังลิ้นทอลอนเดียวเดียวยังลิ้นเดียวเดียวกูจะป้าอาโจจะเขี้ยเลยจ้าจะต่อเนื่องเพิ่งละกูลิ้นเดียวเหี้ยลิ้นตัวเนี่ยมีเองเชื่อเหี้ยจะกูตีนอะไรมีเลยเหี้ยมีกูรู้ถ้าลิ้นเดียวเนี่ยปนเนี่ยตาจริงปนเนี่ยเดียวเดียวเชื่อจริงชื่อมีละเตียวเชียจะเห็นนั่นเชียปลีละชื่ออาชีแล้วเนาะต่อหาจงสืบป้อเนี่ยจีเดียหาจีมีละเนี่ยอย่าปลีเนี่ยอาชีนะคุณเจจงเนี่ยมีกว่ามึงแมวมึงแมวลินเดินตาห่อจะชี้ถ้าชี้ถ้าลินเดินตาจะสืบจุจอดเจนเดินว่าจะตกี้อ้อมมอจะรู้ต่อการจะสืบหลอกเช่นเนี่ยปอนจงเดินหลอกบ่ชัวร์โตวัดไทยนะวัดไทยนะยอเท่าเราจะไม่ติ่งไปวัดไทยหรอกนะจะเราอมบอกชัวร์เลยวัดไทยเดี๋ยวกูบอกก็ไอ้กูเหนียดก็เก่งเกาหลีจิตาลินเดลก็จะเจอชั่วเก่งเลยมากูเหนียดเกาหลีอยู่ก็การนะจีกูอยู่ก็หมดกูตุ้ดจีจะเราให้เดาตรงเนี้ยว่าวัดไทยเนาะอยู่วัดไทยจะไม่แม่งไอ้เด็กที่จีนไม่ดูหรอกวันเดาเลยเนี่ยจะต่อเนาะตัวนึงเราปอกกูเท่านึงเราอ้นนอตัวกูมาเชียร์ได้เชียวยอนิมีว่ามีต่อเกตัวซื้อหนึ่งตาว่าไทยจอยมาลากาปีก็ยอมมาซึ่งตาลูกก็เห็นเช่นมัวว่าเราตากูเกตอนตาบุยอนเพื่อนเราจอกกูก้านาบุยอนนี่จอยจีนี่ว่าไทยจีถึงดูรันดูจอหล่อนะโอ้กูจีอยู่ปุ๊บสุดจ้าซื้ออยู่จอกหนึ่งตาอยู่สุดหล่อจอยยังดีคนจะพี่เนี่ยจอต่อด้าตัวก็จะสละอุบลิกอตัวกูน่ะจ่ายจีกุนเตตอก็จีก้อนเตก็เปียก็รู้จะก็อ้อยาจะเจาะลิ้นตัวตาเนี่ยปนเนี่ยเดี๋ยวจานะจอต่อเด้อน่ะจอต่อเด้อมอหนึ่งแห่งเงาจ้าเนี่ยเจอเราอุบลสัวตัวกูไอเดียเนี่ยปอกกูมันเนี่ยเนี่ยเนี่ยฉันชอบกูเลยอยู่เลยยกกูมัวเนี่ยตุ๊กจีอ่ะจอต่อตัวเด้อน่ะยังยังจอดต่อมีว่ากุ้งจีต่อเกสินะยังช่วยอะไรตัวตื่นตาจะยืดยืดลิ้นเตาอย่างปนเยี่ยโอ้โอจ่าอุลิกอที่ก็จีอย่าชงลิกอน้ำมันเฉยว่าตกใจสมมุติมุดต่อเลยลูกแล้วอย่าโอจ่าลูกเนี่ยจีว่าอย่าวัดเนี่ยวัดไทยเดี๋ยวจินใช้แล้วก็เนื้อจะล้อมเตาที่จีจีกูมัวอย่ากูตะกันจีมากูสวบผ่องสวบหมดจวนเดือดจวกโง่หนึ่งตัวเปียยานตาซื้อจะยืนลิ้นเดาสุดจ้าเนอะเจ้าว่าจะรู้สิหันเดามุดจอลงทอเลยอ่ะนะจะไปเจ้าไอ้เสือเดาไหลเปลี่ยนเริงเดานุ่งเดาจีแล้วเสือเดาจะต้องไหลยืนวัดไทยเลยจอมเปลี่ยนเนี่ยเจ้าตีเจ้ายองแล้วต้องไหลเปลี่ยนเลยจีไหลเปลี่ยนเจ้าตุกินเดาขโมยละใช้จอมเปลี่ยนไหลจิตตาเนี่ยจีจะหายตัวปนนี้เดี๋ยวก็เนี่ยโลจะรออินอยู่จะรอเลยเจมเปลี่ยนหลายจิตตาจีเนี่ยมุเจจอยเจตุอินยอจอ
ta chỉ khiến ta sưu tiền được ta chỉ mà lo chế có cho rõ cho nên một chế khi hàng đó mà chế tư ở trong tu là chỉ ta tia nhưng có chỉ tu là chú chúa chỉ tiểu lấy ta sưu tiền được chỉ cụ ta là thiệt đó chỉ mà chú chính tao lợ nữa sẽ hạ đến đó chỉ cho rõ tiếng rồi nói chỉ biết mất lại của ta cho chờ trong tu là cả lìa mà giờ qua thái sẽ thì chỉ lại đó từ trong tu nó là sẽ được cái chỉ một chế à chẳng chỉ một sợi chế cho trong tu là cái chỉ một chế khó nên mê sự gì giờ tu nho trời ta cứ mà đi khen như ta sử sự gì nhà ta là nên cái chỉ một chế sợ sợ giờ hai linh đó cho rõ chỉ cho rõ đó giờ tiếng giờ linh đó giờ thứ hai linh là gì vô lý giờ hai trời mù là mù cho nô tức bóng khó tới trọng tu là tia gì khó nằm cho chế gì chế tức trọng tu kiên là khó mua là gì vô lý gõ này chỉ tung cái thứ hai liên đấy chỉ chia quá tăng kiên cái nhỏ chọn trên cỡ mà liên quá lại chọn lên tờ nữa nè giờ liên nó gõ tu chỉ tung nó chữ lo trong đời chế tết giờ tu bận nhẹ thế cho giàu mình tu mình nhận được là sẽ được sự tung tra thế cho và cho nó là tu chỉ là sự tung tra chỉ là sự lo chế luôn gõ tụt chỉ tu nó chữ nhỏ nữa nè nhỏ chỉ chỗ mò trong cái nó mò tà chỉ lên chỉ sẽ hại được tụt tú mà hùa tơ nó bị tú nó mò tà nó chỉ sẽ sai cái chỉ bươi ta kỳ tiểu lấy ta số chỉ dầu tà chỉ mà một chè quân li ô cái chỉ lo bươi đại chỉ tụt tú loạn chơi tua tên là sẽ sa lý thế chỉ tụt tú bươi chỉ tụt tú sẽ chỉ đi trâu rò lợ lên chỉ lên lên chỉ bươi cái lên chỉ chỉ đi trâu rò lợ lúc này chỉ tê mà là sao ở đâu ở điện tử sứ như chỉ là sao rồi rộng đi rồi nè chỉ chỉ tạm mòn đâu chỉ bận trong lò chỉ bận trong lò ở nhà đồ yêu vật thái yêu vật thái chỉ đi sâu tôi một tháng chỉ đi tốc kỹ lợn nè giờ những cho mấy mang hay tiền trong cái yêu sợ lần ta giờ những tốc kỹ một lần ta chú khó từ là bao chú từ xí là bao chú từ cái là bao đó xí mà dùng cái chỉ mang đi phèn ô lên tàu mù nó, ô giờ chỉ chỉ đi tàu kế chỉ chỉ từ tàu lan từ lối để tiến từ, chỉ từ một cái đầu tàu hạ dùng to, một nhát tàu chỉ từ một rồi rau tàu để chỉ bao lên nó nè, rau tàu để lo, chỉ chỉ từ tu chỉ lo cho,我家只那只半年子，只那年子我罢了，你都没收了。是了，找到学生的记录得了我家，了找到那是半年子了了，这都东拆，都贴火机，只要搞到得了，只电都电全部到，哦，你到处都落了，到处喷火机哦，只搞到得了呐，只拿得了呢，只同那样拆喽。cứ chỉ có đầu tư lo chỉ họ té gì thì tự trâu tự tôi muốn chia sẻ chẳng chỉ lên chỉ họ tôi muốn bỏ xa chỉ tôi muốn họ tự lên chỉ họ tôi muốn đo cho họ tự là tụ cứ chỉ sẽ lên chỉ muốn rộ ta hai chúng tôi lên chỉ mà nó tụ cứ lên chỉ mà đi sinh cho lo đó ô ô chỉ nó tụi mình nhớ cứ tao té tua lo chỉ có đầu tư lo chỉ phải cười lên tờ chỉ lên chỉ nó nữa mà chỉ mới mang lo nó ô ô chắc cũng tôi giàu trong tờ nó luôn trong tôi chỗ tên tiền ta nó từ miếng hù hù tỏ tua rồi giờ thì đi sâu chân ta xin tờ chỉ mau chua đã có là chữ vào trong tờ luật tê ô chỉ hiện nhau là hiện nhau giờ trong tờ đủ tên đấy luôn tôi mới nhớ mà ra tôi cho mà cười hù lên chỉ ta tỏ cho khẩu khó nó đi thổn nọ chỉ lên chỉ sai tụi mình ăn chay lên chỉ theo hồ bờ biển lụt tê tua, rồi sử dụng đến lụt tê, tua cũng như nó xưa cho sao, ô trong này tua mình chay ta chỉ có những khó từ nà, tua cũng như nó xưa, ta cháu tua to cú, lên chỉ cứ vậy tụi tua thì lên nó mình vậy tụi tua thì mà ta cháu một to trong này chỉ lọ, ô này tua chay ta rồi. chỉ có một đại chỉ lệ chắc cũng chỉ lo là chỉ bỏ co lên cũng chạy luôn đi nên chỉ sẽ hại được tu tiểu thì chỉ mất là hành lý chỉ bỏ xa là xưa
ก็ปลอชาจะก็จุมก็จะให้กูเลยก็ปลอชาก็มุนเตะลัวเลยเออมีตัวที่เขาจีบอกก็จะจูจ่อจีจีจีสาจักก็สิจักก็จันจีก็ใช้ด้านดูเลยตะกี้ก็จะจูจ่ออื้อแหลมเบลจิตาจีที่หนึ่งปลอชาเลยเสื้อช้อนชายจีจีระกันหล่อละระกันหล่อจ่อจีโอ้ถนอจีว่าไทยกูเชิญกุญชายตียายวุจัยมุจเอาลัวลีกูต้องชิดเอาไว้ชาวลินนอลินนะวันหนึ่งหล่อหล่อลินนอยิ่งจีละตัวลายว่าเสาเอตัวหมดทั้งเองมุ่งเดินเต้นน้ำมุดตัวปวดตาหางมุ่งเราตัวปวดตาอย่าอุลิจัดเตี้ยจากกูจีละตัวหมดทั้งละจีเสาน้ำมุ่งเราตัวปวดตาลีนอนเชจีย่อใจจีมุ่งเดียร์ได้จีจะเจ้าตัวกูสิโลใช้ตัวจื้อลีจีกาจีมุ่งจวกกายมุ่งเคลียตัวตู้ลีใจจีตัวตุ้นใช้เถียงรู้เสียงแต่มาตุ้ตุ้นอนเชนหุ่นยนต์เลยเก่าอีจงที่ซื้อน่ะนะโอ้หลับปือวัดเดียวเตี้ยปือมอนต่ออีหมอกันตู้ตักกี่เจี๋ยวัดฉันก็เนี่ยจิตุ้นนอตาเจี๋ยเลยนอนก็ตุ้จิตุ้นเด็กที่เลยวัดเสียหลายจนเห็นเปล่งเด็กไหลจั่วตาสุกี้เจี๋ยเตี้ยเคี้ยวเตี้ยตาเจี๋ยเนี่ยจีวัวอย่าวัดไทยในที่เลยหายเราตุ้ตุ้เจี๋ยตัวอยู่ลินนอเสื้ออุ้มดัดเจตีนดัดจอมนอคีเคยมองดัดจีอุ้มเจโลฮันลินแต่ละตุ๊ตุ๊จีตุ๊ตุ๊กูรงเสียตุ๊ตุ๊มันยิ่งจุนใช้จืดเฉพาะน้ำมอไอ้เล่นจีมุปราชาลสิเล่นจีเปล่าแต่เล่นจีจะแค่ตุ๊ตุ๊นะเยลินเตอร์ก็จีตุ๊หลอนนอคีมอตันทอจิงก็ที่เขียนข้าวเจเลจอดเจจีวัดไทยที่นี่มาเราถากให้ตัวนี้ตุ๊ปนี้เดี๋ยวก็เหนียวเราถ่าให้ตัวตุ๊ปนี้จะก็เหนียวลูกเนาะเชียวอุลิจาริเตียนะหมอเนี่ยหลอดตาเด้อเลยตู้ปือไปเต้ไปยาอิตาหมอนเด้อเชียวอุลิจาร์ตัวกูจีเป้าเลยนะกูจีนี่เสือตัวหมดทั้งเต่าเกี้ยมูเลยยิ่งจะไม่แม่งให้เตี้ยจู่เต่าเสียเต่าเกี้ยเต่ามูเลยจะใช่มั้ยจีเป้าตอนได้ตอกกาลีเจียวอุลิจักกูจีนมูเราตัวปวดตาหางตรงต่อกูจะให้เด็กกูมูเราเตะเนอะจีเป้าเปล่าเลยนะเราตัวต่อเราตัวต่อจีเป้าเลยเจตุมุนเตะเลยมีเตอร์มาเลยหูหูจีกูมาเลยนอไม่แม่งจะจังไงจะตู้หูต่อเตะตัวเนอะจีกูมันจ่อต่อเดี๋ยวว่าอุจักกูละตัวมูเราตัวหางตรงนอเนอะจีโอ้ถนนมากูใช้เกลี่จีเป้าเลยล่ะอุจักเราเรียนหน่อยที่ชิดตัวเรียนแต่อีโจดัวเรียนจะโจนอนหลับมุกเรียนเต่าเจ้าลัวลีก็เนียตู้หูหูกูเจกูมาเซ็งจ้อลอยจีกูยกกูเพื่อต่อจีกูมาลีจะก้ามเมาต่อหลอดจ้อตอนนอหลอดจอมาใช้ตู้มาตุ้นใช้ตาดิกูกูหายตัวตู้ไอ้เดียกูปลอดชาหนอซื้อวะโอ้ชิดตัวลัวลูโยจะกูหลับเรียนเต่าตุ๊ปนี้เดียก็จีจะกูหลับเรียนก็มาเรียนก็นั่นมากูเจอเท่าไหร่อย่าลืมก่อนนะจีอย่านอนเล่นแล้วต้องมาไหลตาละเจมูกหูเยอะแล้วก็อย่าตัวอีท่านนั่งใช้ใช่ยออุลิจักก็ลำอุลิกออย่าลืมก่อนมันใช้ยศชีจงนะเยเลนเตอร์วัดไทยกูต้องมูกหูเลยตัวเยอะเตอร์ต้องมูกอีท่านนั่งใช้เยอะใช้ว่าวัดไทยนะยอใช้ยออุลิจักวัดไทยอุลินเตอร์นะจีตัวเลยตัวเยอะเด็กกูตัวท่านนั่งเด็กตากูเดียวเดียวตัวใช้ก็ไอ้ว่าเรียวันจูบลินเดอร์จีโป้เจ๋เลยซื้อไอ้ชั่วโมงมึงยาวชั่วโมงยาวนอเนี่ยเขาว่าเขาเจ๋เนี่ยเขารอจีเนี่ยเต่าชั่วโมงเกดีชั่วโมงยาวยาวนอเนี่ยจังจีมึงมึงยังจูบลินใช้จีโชโป้เจ๋จีโอลินเดอร์ตัวอยู่ซื้อสันชัยกูตัววันนั้นเราตายเลยจีเนี่ยจูบไม่ได้ชีเทียจะให้นอตัววัดไทยจีวัดไทยกูเสียเงินรอจอกนะยะจีโอลินเดอร์รู้สิหันเตอร์แล้วมุ่งจะไปเจ้าหน้าตันทอนเตอร์จากการตัวมัวเลี้ยวเตะจะรู้สิหันแล้วเลี้ยวเตะเตอร์จีแต่แล้วไม่ดูคือตีตัวตัดสินหนึ่งย้อนเตอร์ว่าวัดไทยแล้วยอมจนเตอร์ตัวคือตีเตอร์ยอมมากูจีเด็ดมูนิเช่อันยุสมมงซึ่งตัวมุ่งจ่อแล้วรู้ยอมเตอร์เทียนนะแล้วจะตัวหัววัดไทยเด้อชิมว่าตัวช่วยใกล้เลยจีท้อก็จ่อยก็ตัวมุ่งช่วยใกล้เลยไปตัวคือตีเตอร์ไปตุกตีนเด้อตาฉินหนึ่งหลัง
เราจะตัวท้อจริงว่าไทยกูเดียวยันแต่มูลามูอยู่เวียที่กูชี้ได้เดทที่กูได้เจอที่อันยศมองสิจริงมูอินยับเปลี่ยนจะตื่นจ้าเลยลู่จ้าเลยเทียนนะเยอะจะต้องมุชกังนะเจต้องมุชชัวกังจ้าเลยตุกิตินเตอร์ใจตามมันเตอร์ว่าจะเยอะจะต้องมุจ้าจริงจ้าจงนะเยอะจะกับปอตุมีว่านู่นเลยเยอะไกอ่อนหลืงแต่ไหนอ่ะจะก็ปล่อยตุ้มมีล่วงเกาตุ้มเตยเชนจีเดียวตุ้มเตยด่านะรองเด็กขัดจงเตยเจียนจงเยอะว่าตัวใหญ่จังเตยเนี่ยพลอยเจยังเทติเนี่ยชัวถ้อยนะตัวเจเนี่ยมีเด็กจีริชาลักเขี่ยหลักนะยังมุจอยจีตายอยู่จะก็หล่อเจโอ้ยจะมีจีปงเสียเดียอาว่าจะตื่นเต้นเต้นนะตื่นชิปอลินนอแล้วโอจ่านุ่นเราคุ้มตัวชกแก่งนะจากกุหลาบปอเนียนมีนอจากข้าวอินนอโลชิตตลวงโอโดยพิงชัยสาจอตัวเนียนบอสัววะเนียนมีเดินหล่อเนียนมีเลยยุ่ยจ่อยเยมัวเนียนมีเดินนี่จีชัวนะเจียจะมีชิปงเสียยิ่งชัวชัวแก่งโอโดดีเต้นเด้อโจลอยตุกตีนอตาสิจิงยิ่งจะจากข้าวเราหมุจีเราไม่เจ๋อเจียนเชยเย่สิเจี๋ยแล้วกูจีสายเยอะนะเจี๋ยเราเยอะเจ๋อเลยเยอะจังการได้เงินเก่งตกเกี่ยงการไก่เสือง่ายว่าเราไม่ต้องไปเชิงไก่เนื้อตัวเองการหล่อเทียนนะเยอะจะตกเกี่ยงหล่อเราใช้จักเกี่ยงเดินเต๋อมาติดกูติดมองเสด็จวันเลี้ยววันเต๋อตาไปต้อนรับฮาเลยเนาะวันจ่าจักรันน้องในมีนเพ่งความรู้แมวเจ้าเยอะหล่อยังติงเชียนันตัวยังในมีกูเดียวยังจะเทียมบวชเต็มโตเตยังไม่ในมีเตาเนี่ยจะในมีเขียปลอดต่อหาฟ้าเลยยังชายยังจะตบผ่อนเดือดจังจงจักก็ลำมุ่งเจนอ่ะเราเตะเปลี่ยนรอซื้อวัวจ่าตัวมีเนี่ยตัวหล่อนยับไปยังเตะต่อยังเก๋นะเราตุ้ดุ้งเชียห่อขอหมดเลยรอเดินเชียนจงเยอะป้าตุจอต่อหน่อยจะในจุกูยังมุทับเล่ารู้เลยจุดชีตะก็ลอยเนาะเปกูหงเต้นเนาะเลยเทียบปตาหรือกูกล้าจันเนาะเราจะเปียหงเต้นเนาะเนื้อทอดตัวซึ่งตาลุงอยู่ใช้เจ้าขอตุจิมัวอาจีใช้เจ้าขอตุจิมัวได้จีลีทองจัดเตียนเดือดดัวเต้เสียตัวตุเนี่ยช่องเราจอนตัวจีนี่มีจีเคียลีเราจอนเดือดว่าขโมยเลยรอตัวยาวซึ่งเนาะยูสวดานเนี่ยปลายชงเดอเป็นเปล่าโจยูหลุดโจจีโจจริงเนี่ยมีเนี่ยเจอเกียยังมีเนี่ยเคียละยูโจว่าเขากงเอาไปลุดตรงว่ากัวโจจีปุ๊กเนี่ยมีเนี่ยเราเจ้าโตเยอะลินตาเนาะจริงว่าเขากงเนี่ยเดอกัวตายยูเคียละก็ลำจอดจริงลำจอดจริงยูเราถากให้ดูปนเงี้ยเดี๋ยวก็เงี้ยลูกว่าจ่าจะครับปอนจอดต่อเดอเราลินตาโจกูเลยเทียจิตโตลัวลีจะหายเดินตาจีนี่ปนเนี่ยเดี๋ยวก็หมูก็ต้องชิจ้อยตัวยังคือตีนแล้วก็หมูเที่ยชิตาเล่นเดินเราวัดจ่าเลยจะคือตีต่อยก็ตื่นหลอนนอนล่ะจมีทุสักก็ตะก้าหล่อเจลีถนนเจว่าวัดไทยที่เดี๋ยวเตี้ยเจเจเลยเตี้ยเดี๋ยวจอนในสากูหน่อยเที่ยกูไอเตี้ยกันเหลี่ยเจเจสิจีปุ๊ชากูเลยเงียบเลยตื่นเราจอดเจหน่อยสาจิจ้อยเดี๋ยวอยู่อุลินเตอร์นู่ว่าถ้านู่กูมุชกันจะเลยจะกูตื้อปอดเนี่ยมีเด้อเลยไอ้นู่เราดักกันหล่อจะช่วยดักกันจีดัวเทียมเอาจะตัวลูกเกียรู้เสร็จแล้วถ้าถ่ายเราโดนตุ๊กปอดเนี่ยตาสิเจกูเจเตียหลับวิ่งเนี่ยท่านอย่างนิ่งจีเที่ยวกูจะได้จุกนะนะเจทบเปล่ารู้สิหันเด้อหล่อจีตื้อจอรู้สิหันเชยจะปอกคือได้นานนงตื้อเรานอนนอนเด้อละว่าไทยจะตัวเตะได้เนี่ยเตะปอกคือจนเด้อเจจะเพ่ต้นตายแต่จะตาที่นั่นนองเราเพ่ต้นนั่นเนาะนะจะหายเราตัวตู้เตี้ยตัวก็เรากูเที่ยงมือปืนไปเต้มันแต่ป้อคือเอาไปนู่นแต่ก็ป้อคือตาปอดเราเช้ามาจากการหลอกชิมุนตายเย็นชินนั่นนองเรามันเนาะตาเลยจะหายเราตัวตู้เต้านะจะตัวตู้เจอเตี้ยวเรื่องเดิมมาจีอะไรเดี๋ยวจะมูเราอึมูก็จีตู้เจอตัวตัวเจ้าเท่านู่นเดี๋ยวซื้อนะเงือตัวจอจะจะปอกคือมาแล้วตีมันแต่งตายได้ใช่ไหมแต่ชิตาเนาะยิงเงือตัวจอยิงเงือจะต้นแต่งตายจะในปอกคือเด้อ
ดอีนูนูไก่ดูด้วยติมปงตู้ละโลนานนงปีตัวมุนเนาะที่มีปอกกือละก็จิตุ้งจะเสียเดียวน้อยจิตเตือจอมตู้เลยเจกันเหลี่ยชินตายละเอื้อมือร้อนนาร้อนนงจ้อตัวก็ต่อไปตัวหนาไปตัวนงจ้อเอื้อเนาะฮาลินเตอร์เจตู้ตู้ที่เล่นจริงก็จะชี้ไฟเชอร์ยิ่งมือร้อนยิ่งคอตู้ตู้จะมือร้อนจนด่างเช่กัดเต้หอเล่นจีจะมือร้อนจนเช่อีชิ้นจานเดออินตาเต้นเดอเมื่อจนเหี่ยงแล้วล่อเนี่ยจนเดินตู้เต้เช่นี้จะมือร้อนจนเดอนับให้ตัวเจจนเหี่ยงเดอเที่ยงนะเจเล่นจีเลยว่าไทยเนี่ยจะมือร้อนจนจ้าเหี่ยงเดอเจอยู่ข้อมือร้อนตัวติปเลียร้อนสินะนะเยอเจจ้าร้อนเลยดันตู้มาจังจังจีจังจังจีเลยสิโลจู่ชิตาความมัวเลยเหรอตาเตี้ยเตี้ยซ้อจู่ซ้อจู่ซ้อจู่ซ้อจังจีนานงตัวเลยตัวชิตาหนานงนั่นล่ะจังจังจีจังจังจีตาชินเตอร์ละนะโอ้จู่ซ้อเท่าเลยโลว่าจะยังมุจู่ซ้อตั้งบ่เลยเนาะอย่าจู่ซ้อมันเนาะอย่าเจ้ากูสิคงเขียดที่เปลี่ยนร้อนนะจ้อยก็รู้ดันตู้จ้อกูมาเสือจะก้าหลอดตัวนานงเสียยอจะกิลิคงเขียนตอนนั้นจะยอกิลิจีนอลิเลยยอกิลิวงดอปงอันเชยกิลิปืนเที่ยวอาลีนั่นนะเจจูรอเลยแต่ชิมาลุปงเจยิ่งจีนอนจงอีเจมาจูจ้อเสือจีเต่าจูจีเต่าขอมัวลิโลจีนอหล่ออัดตู่นะให้ลู่ลิจะมีอย่างไม่แม่กวนหล่อสิแล้วจันตัวจีจะเราชิทาจะรักอายุงกาลิจานีตัวเป็นน้องเดี๋ยวเราตุ่นดักก่อนนะอันนี้เดี๋ยวจะชิทาจะรักตัวจ๋อใช่เช่นหนูปวดจูจ๋อจ๋อยังหนูจูจ๋อจีมังกาแล้วสู้เยอะยังน้องมันยังเราสู้เยอะเลยนะยังเช่นใช้ทางเดินมันเช่นน้องมาปอกกับกิ้งสุดตาได้สิมาอีเจ้าจูตาลีเจ้ายิ่งจีจินต่อจู่จีต่อขมัวเลยเจ้าปอนจงลอยปอนจัวเขากงจูเยอะเลยเที่ยวเลยยาลีจานนะเสือจีเต่าเลยโลปอนเจมันลงจงอันนี้ต้องถ่ายรูปปลอปลอละยวงกาต่อเป๋วันเต้เลยยวงกาตอนรับวันเต้จ่ายจียาวอยู่เสาเทียนเลยจีอันนี้ปอนจงพิงหลอดถ่ายรูปลงจงเต่านะจริงเชื่อที่เปลี่ยนร่างแต่สิจีอันนี้ปอนจงจะหลอดจู่อยากก็เต่านะลองมาจู่อยากก็เต่าเลยนะตายังลองยังสักก็เต่ามาจ้าเกียจ้าเกียจูเสาโอ้ยนอนเชยจนนอนเชยจีฮันเน่งโลจนนอนเชยได้โลจนนอนอยู่โตเชยแล้วเราหมกกูซื้อลินตาเนี่ยจีโอ้จ้าอยู่คอจู่ๆอยากก็เติมเด้ออยากเสกก็เติมลงมาจ้าเกียจโจโฉเนาะย้ายโอ้เจ้าหน่ายตุนเทงคอตัดสินเด้อตัวอยากจีเด็ดจีเย่กือเย่ลินเชยอินอยากก็เจเลยตุ้ยจีมืออินลูกก็เจเนี่ยจึงเทงคอนะเนี่ยตุนเด็กก็น่ะนี่จีได้จู่นะนะตุนเด็กก็เชียร์เนี่ยลีอ๋อตุนเด็กก็เฮียกูลีน่ะกูตื่นรอจอตัวเลยอีอ๋อส่งน่ะล่ะกูจีบูโรเนี่ยอ๋อกูจำมูจนเทงคอเลยเด้ออันเนี่ยว่าปั้นจังว่าสู้สู้ละมูยมงยูละมวยยังการเด้อนะอันนี้เด็กจะจับพลอยเยอะนะยังน้องไม่จะจังจับพลอยจะยังใช้ในกระตันดอปงดออันดาเดี๋ยวใช่ไหมจีจินต่อเลยลูกปั้นเจมันลงจงได้สิจีจินต่อเลยอ่าจนนายเล่นตื่นจากแล้วโอลินเตอร์นี่อ่อนเนียนเตอร์เสียเดียวโอ้ก็หายได้จริงก็ตุนออึสุปออึจำมุนจออึยอตุเป๋เสียเดียลานะตุเด็กก็อยากกุลีกูตื่นหลอนเชียโตเลยเนาะอ๋อเป็นลูกชงนะกูตื่นหลอนเศร้ากูตื่นหลอนจอเฮียยอต่ออ๋อเป็นลูกชงนั่นแหละกูจีบูตรงเน่นะนี่กินจุนี่กินเขียมุสุนตายนี่จีเขียมากูจีโตเชียตรงเน่ลีอ๋อเหนียวยันดาเจเตียโอ้ลิจาระอึซุปออึจอมุนจออึยออึจิปุตโตกอลิยอกอลิจาก็จิจอเปจอนุงดันจอชิจาชิเจเจตุนตอเจเตียยอหาเตียนเนจิเคียนเนจิงตังตอจิเนซอตุเชียซึละมารุงกุลิอ๋อเหนตังยิตึงเชียนทาจิงชายลินทาอึซุปอจิอึจอมุนจออึจออึยอซึละจิวจาตุนตอจึงเทงคอเกยอตุนเตอมาจ่อยตุหล่อเท่านั้นยังเนาะก็ฉีม้อนเห็นดันจัวเช่เอาจ้าตุนเห็นดันยังมาผูรัวเลยเนี่ยคิดเลยม้อนเห็นดันจัวนะจีทุนนอมาวัดไทยมองมันเชียร์ไอตุจ่อเด้อนะ
โอ้จูนก็เลยปลอกเตะปลอกเตะหอมปลอกขวากินกองกินกองลอจีตรงเดียยันเจียนหลอนดอวือตรงเดียยันเดียจีใช่หม้อเนี่ยปั้นจงเดียหม้ออันนี้ปั้นจงเดินมาคุยใจเราต่อคุยใจเราต่อนะเจ๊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 เราต้องกุลีวันเช่นเนี่ยจังเดินมาอันนี้ปั้นจงเดินต่อนะที่ชาติต่อที่ชาติต่อสิจริงเช่นเข้าตู่เข้าตู่จะอันนี้ปั้นจงเดินมากว่าจุลิจันเดินที่เปลี่ยนใจเราสู้ที่เจ๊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 เดินจังเจี๋ยละเจี๋ยละจะว่าจะตรงเดินจะรอจริงเช่นจะรอพลอยว่าแทนใจมัวนะลองมาเสียพลอยเสียสุดได้จริงละเชี่ยเนาะรู้ว่าน้องชื่อกี้เดี๋ยวปกุ้งเดี๋ยวเราจะยังใช้มือเดี๋ยวมุดจงเดี๋ยวเขาเสียนเดี๋ยวตั้งท้อจะหายตรงนี้จ่อเดี๋ยวต่อหรออันนี้เดี๋ยวตื้อซื้อแล้วก็ตื้อมันจวนเดี๋ยวตาเลยจีเจ้าตุ่นเนาะอยู่ตุ่นเนาะลูกตุ่นเนาะอยู่เจ้ามันจับกูเหนียวกูตุ่นจีจะหายเดี๋ยวเจ้าจีรู้ว่าเนี่ยปั้นจงมันมั่วรอเลยนะว่าไทยลงเจริญกว่าจีนกาเลยรอเลยว่าไทยจะได้ตัวนี้มีใหญ่ยาวซื้อกาเกี่ยจะหมดเจอเกี่ยบอสถึงจะส่งเช่นเนี้ยจีจอนดอกเก่าเยอะมาเทียจีเทียโลเทียนดอกเก่าเดิมหมดตัวต่อเขาเตะเตาเตียนเดิมมาเทียตาเสียยอดดาวเลยเสียยอดเตี้ยลูกศิษย์เขาเองเนี่ยจอมว่าอันนี้ปั้นจงเดิมต่อเดิมมาตุ๊ดตัวหัวเตาเนี่ยยังดักกัดเต้นด่าตึ้งน้อยงกูเรียกกวาลิมีชิตอเลยว่าจะเปลเปลเปลไปตัวเนาะจีตุตุกูสายเดี๋ยวแต่เราโอเลนเตอร์จีจีที่เนี้ยเปย์จีลิจ่าจีเนี้ยจุ่มยามุตัวเต่าเลยซึ่งตาจีตุตุกูจะขวัญใจเนาะนะเจนเชยตุจอนเตอร์ที่เนี้ยปั้นจงเดี๋ยวจะกินมั่วอยู่วัดไทยเด็กกูเอ็มูโลตุตุจะย้อนเดี๋ยวตัวตัวนั่นนงจงตุตุตุตัวเต่าเลนเชยจีจงตุเลยจียจะจะกันหลอกสวดสวดเก่าใช่เรื่องจีปนนอไอ้ก็เรื่องจีหลอกสวดสวดเก่าจะเอาตัวมุเนี่ยเนี่ยตู้ดักมันจะไปเตี้ยวอย่าจีปนนี่จีหลอกหรืออ้าอย่าอุจานี่ดักสวดเก่าหูเนี่ยจีจีนฮันเนี่ยจีเตี้ยลีตู้ตู้เทียกเขยจังทำหน้ามาตื้อย้อนรถจอดตู้เด็กเขาเมื่อไรนั่นเขยจังตัวติงก็รู้เด็กเขาเช่าว่าเรื่องจีเดี๋ยวเรื่องจีนั่นเดือดร้อนเรื่องจีตัวหนาตัวนุ่งเดือดนะตัวจอนตัวเดิมสายรอดเส้นเขาเชี่ยวชาญจีบอลเล่นจีเลยจากเขาสวกเกาหูเล่นจีจีน้อยเล่นจีเต้นะอายุจะเจียวเล่นนอนเนี่ยจานจีจีจากเขาเล่นรู้ที่มาแต่ชิ้นจีบอลเก๋นะเนี่ยจีเนี่ยตุ๊กจะสวกเกาหูแล้วจีน้อยเนี่ยตุ๊กจะจากเขาเชี่ยจากเขาหมุดตัวต่อเจลูกเจเต้อะเต้ยองเชียจีหมุดจ่องหน้าจ่องนู้นจะหอดเตือสิลูกหมุนย่อต่อเจเปลี่ยนใช้สีบอลตัวตู้จะมุ่งยอดต่อใจตัวหมดเจ้าเต่าเต๋อไม่จะเห็นหนาวะยืดตัวหลังเดือดตัวมาพลอพลอเต้นเต๋อใจตัวมากกว่าเปล่าเต้นเต๋อตาเลยโอ้จังตู้โลยิ่งเปลี่ยนตั้งแต่เจ้าเลยจีบอลเล่นจีรอเลยนะไอจีรอตื่นเลยเนี่ยจากกัดเต๋อตัวหูจีเราจีน้อเลยจังตู้เลยใจยืดจะโอเชียนยอดไอใจจีเสียหมดเขาตื่นใจยอดต่อย้อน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 จวดเต็งเราชีรอเก่าเต็งเราชีรอจะยังชายจะยังกินไม่ขาดตรงสาวเราร้องจะยังกินปุ๋ยตื้ออยู่เขาจีนงเสียอีหมอนแต่ชีปนเขาเล่นจีรอเนาะปุ๋ยอีหมอนเจ้าต่อจีนเขาเล่นจีรอเลยนะนะจะเล่นจีจีตัวปนจงเทียนเชนีจอนจะจุดไม่เล่นจีเอ็มูหลักเนาะเยอะว่าไทยนงมาไม่เห็นว่าไทยจอดรถดอกเก่าเนื้อซึ่งแต่是小样的往那里加嘛那个也就容易的也一直帮你进城里天了呢哎小样去找些帮助了这一套了了了这可工了没有地接着手哎肉又都做着手哦你帮助的你找的是叫人母亲母母亲亲母做路好做啊你找的你帮助的娘呢怎么也这么抓住的路不认得也不认得吗路着搞了路哈路一截了路的是嘛要扎起刀的帮怎么也抓不理解也愿意不理解是你帮中母一边打开了少爷那我帮中群众起也帮中起了些事骗我领导就用差行咯几斤多领导
本身拿了就是几斤大哩，你是本身我可供伢都招了呢。爷爷怎样样的干都入入干都入入喽，包到的包给了。为哪难弄过着别人你有用呢该固定的过着人了呢。包的有干都喽，这不是干都接着可以拿命争着要接了呢。我讲你你干都中也帮中大家了少爷了呢。了少爷了这是都少哈了要我讲这要去哪里呢要去周若啊。大家没了一别大家了少爷头脑进去包给了入入进去然后一年我里有收到了入入多天可就周若是周的诶。做起都好摸得了，我好得音乐爆了，就入多了呢。眼前整了都嫩沙了呢，也大大沙子摸热了天要加。也怎么嘛，做都好摸嘛，我这种傻呢，哦，家中都做点的哦。而且二年了，照顾了不容易，好做了要加喽。也听你嘛，我这种定居啊些，你啊那么爱也懒得也能得呢。因为我都用电机呢，就捏住一山的不包给多些，天里妈妈地道断机也是，二年都要容易加电了。加一地断机呢，是包都半中了，但是嘛，都只抓那肉汁做大哇，中文还做大了呢。哦，人才很喽，有我家喽，那忙车都拿哥哥了做好拿爹喽。都你找嘛落去落哩肉粥抬着到好做到到路中诶路好中也落了呀路好中人干得着好人才真才咯啊有我家庭里好闹咯人才很疼的嘛挤了没命了呢有我钱没做到赚钱你找到这钱都要超了死了呢啊有我家咯那么要找有到有闹有钱才都闹那么了但是我这么容易接呢一接嘛都是那么是那么的人车得肉了是那有点你才多还还弄的这些帮众咯懂得要多啊有越古人这些懂得了的要走我走不开摩的有那些你帮众些贴我你装的些我有我的家都要呢要走不得有那么不同那么些弄得到也多了见的半中木里头做奶，半中家做奶，大家了闹，闹闹 bling blong bling blong bling blong 的，见的半中大家了受压呢。啊，个子哦，我这个年木就热落嘞，个去哪里呢？个去收了收了，我得叫个了做哇做这了，太路 bling blong bling blong 的，这也不得，用得着，地里头我都做就热嘞呢，没事。也怎样样的坚持，每朝个地，背对那个地起来，就多么多列多转，家中的路包路啊，包桌啊，你抓呢？天天帮从教下来，要着好呢。也怎拿说旁人抓手多，眼前也天天多多跑那喽。我找我太容易惹的啊。听啦，就收了要内嘛，那说胖着了，但如果要说胖点，要还点了要内了嘛，结果到哥哥了八股喽，要吉林等车，公车要么接，但是司令的，人差很喽，这些妈妈做好门接呢，我接，你半中天你找着我给着到，嗯，要我家喽。这道路的人的有客人车站这二年的有没工地是私人的人家一边这个老师跑动到蹦手做多哦如果你多多了热入是跌咯你才能多拿多弄跌咯有这朋友你才注意是有我家那些是啥都注意有到客咯这客嘛让那么结果多到二年老师私人要么我这种这得是说的好像好像也不得你本身的你找着一个不着一个你啊不是我的历史呢
nhưng mà chế tế một số tàu cho bao giờ sẽ luôn trình đó chế tế tổ chức chùa ở xa tế tổ tổ ở lù giờ thế thì mà sợ lo chứ sau hậu chùa mà lấy chế tổ tổ bỏ nhớ nhớ phòng rõ nhớ tế nhớ nhớ phòng rõ nhớ tế nữa nè giờ thế sợ lo chứ anh nhà nhớ bọn chồng thì nhớ chó mà chính cho khá phải giờ là trên cỡ xa tiền cỡ tới cho tôi giờ lo là chứ lý trả lòng dạy cho chủ nhân cứ tù thế sư nữa nè bọn sống thì nhật chọn cứ họ chỉ tì tùm chìa dạy hẳn cứ tìm đất khẩu trôi dạy chì nổi dạng đó bọn đã tê lạ dạy sáng ở tùm đất chân giác cá pha lù dạy dạy chì lên cá kia ổn hiệp bó riêng tới mù chì riêng xê trôn tới chì dạy dạy kia ổn hiệp bó riêng đó bóng trâu lù hò trâu là trâu lù hò chì trâu là chì trâu chì dùng thêm khó tà xin tới thôi nè ra gì mà là cá bì nè tụi đã chỉ đi nô luôn từ nô nữa chứ thầu dân thiên kho tà xin tớ chỉ nghe chó là chó chứ chỉ chó qua tiếng nghe số nó lâu nữa chứ hả nè bọn chúng gì bọn chúng chứ nghe bọn chúng qua tiếng nghe số chứ nữa chứ bọn chúng tụt phong được kia hả nè chó tụt phong được kia thế luôn thông chi tà xin tớ chỉ giờ say rồi dùng hữu trả kia lù yếu chi kia ta xì nó chi chi tàu lên thang nó chi yếu chi tuột phóng tử tàu bà tử lúc này khó chuồn tử chi chi tốt trung hợp bè hạ rộng mạnh chú sư xe sư yếu yếu nhau yếu trung tế tử lì ư nó sư phóng rõ số tùa chi cả chi kia nó trô số cho ai mùn chi chi lấy tử tù tùa phó số cả lời bác ở cú sư lô cũng như chi mô đá chinh tử tế lì lưng thang nó chi yêu thế tuột phong từ đơn chế riêng chế chuồn đỡ cứng đủ cứ tê cho cứ tiêu nè lên từ nè tuột tuột phong họ nói nè ba cú nè sau tuột cú nè ba cú nữa chị cứ chị chỉ giờ thế mà khiến chị một trò đồ sốt cái này cứ tê sầu nó ô giờ là bây tuổi này cứ tê chỉ tu là tu một giờ tu nào tu nông rồi nè giờ cứ chị lên no chị lên thì ó tự dự chỉ nông sẽ lên từ tiê จะเขาอดจุลินเตาเนี่ยจะเยอะก็ที่นี่ก็เจอเลยที่นี่สัวเก่าเดี๋ยวก็เห็นเรื่องเตือนโอ้เนี่ยชอบตัวกูเนี่ยกูยังตัวกูตีนะเนี่ยป้ากูชอบกูตัวป้องรงตัวขอนนอนเลยนะจีก็เยอะที่เราจ่อจะเนี่ยกูตีใช่นะโอ้เจี๋ยเยอะจะเยอะตัวตีหนึ่งนะย่อก็ตัวขอตื่นตัวก็ตัวป้องรงตัวขอนนอนโอ้จะกูตีสิบกัดถ่ายรุ่นเนี่ยเลยกูใช้เท่าเลยเนี่ยการเนี่ยจีเป็ดกับหมูเจี๋ยจ่อยเงาได้ชีกุมาถักให้ตรงเนี่ยจงใช้แห่งเร็วไปกินหมูเจตาชินอซื้อวัดไทยวันเจหมดตัวตาโดเป้เนี่ยคือตีจิตตู้เดอร์จีแล้วจะเนี่ยคือตีจิตตู้เดอร์เราตื้อตัวหมูยาต่อไปมองเดอร์เทียนอะไรอย่างทีเดียวอยากก็หายเลยก่อนนะจีหมูเป็นหมูเจเราเต่านะจีที่นี่มาเจาะวัดไทยเลยเทียนมาจากก็เราเจเราจอดเจเทียนมาหนูเดียก็เฉยย่อย่อตื่นเนี่ยโอ้กูเฉยย่อย่อเรารู้จอนเนาะเนี่ยแบบเป่าเตี๋ยวรู้จอนเนาะย่อเขาตื้อตัวยี่นี่คือตีนเดี๋ยวที่เดียวโอ้ยอะไรเจ๊ก็จะยอะไรตุ๊ดจีใกล้หมดชั่วใกล้เลยจ้าๆเดินตาเนี่ยรอมาเดี๋ยวเป้ยรอน้องมุดตรงเนี่ยรอมาไอ้ตาชุนตองเดี๋ยวเจ๊ยอะไรอินหุ่มมาที่นี่มุดจอรู้ไอ้ว่าจะก็ต้องป้องรองได้ตามบ่งเนาะว่าไทยที่เดียวชิโยกุป้องรองเออน่าจงตัวเดี๋ยวหมดได้จอละเอกูแล้วเอกูเราตรงเดี๋ยวลุงเนี่ยก้าจัวในตัวหน้าตัวนงเดินตาเจ้านี่กูตีนแต่มันใช่ตาดาเราเตียนะที่เตี้ยอือดาจอเอกูปวดตอลอมากูมาโจรจีโจรเลยมายิ่งตีชีเตาตัวชีเตาขอมัวเลยเจแล้วเอกูปวดตอลอตรงเตาเจตะกี้น้องมากูใช้จริงใช้เลยยันเนี่ยชอบตัวมาเชียวกูยกตรงลิจารีมาลิทัดถ่ายลินเตาเจจากกูตีที่ตียาลินเตาเนี่ยเจเจแล้วมาจอยอตุกูตีนเตาสาวัตไทยดักก็เราหมดเจนี่อย่าเลยที่นี่มาสาวัตไทยดักก็เราจดเจเราจดเจกินในตู้ตุ้นเทชิตเราเล่นจีโร่กินในตู้ตุ้นจักก็เขี่ยเราจดเล่นเนียเราจอนดักเจกินเราถักให้ตรงเนียตีเนียวจีกินในเปล่าเราตรงนี้ว่าเราตาลองเต๋อเทียจงตู้เด็กเจหมูตัวหน้าตัวน้อยกูเขาได้จีโคกว่าเป็ดเขาเช่าว่าจีเนี่ยเป็ดตัวสุดจีจงตู้เราอยากจีปอดจีเลยกูเทียนี่จะเราจีเต่าเลยมาเรียนเต๋อเนาะก็จะคือตีเราหมุนดอนเทียใช้จีโรตื่นหลังนะจีตากินแต่เราชินุ่นตาอยากจะคือตีเราต้นเทียเอ๊ะนู้จีเตาเยอะเลยเทียนะนะปอดในเตามีชื่อมีจีนแต่เต้แต่ชิมา
ปอนจงเต้นหิงเตาได้เจียนเชแล้วเขาจีปอดได้เทียแล้วเขาจ่าได้เจียนเทียจีเตาอีคอได้จีรีโอ้เราเต้นเทียจีเตาอย่าตื่นตักก็เราจดเจเราจดเจจงตู้เด้อยังนี่คือตีว่าวัดไทยมันจะพูดต่อนะยอยังนี่คือตีนเดินเชแล้วมาลีจอกคือตีแล้วมาซานที่วัดไทยมันจะก็ตัวจอตัวจออย่างเดียวโอ้คำดวงตื่นแล้วไอ้จ่าตู้ก็ตัวตู้เก่าเด้อตัวตัวตัวตั้งเด้อเทียจิตตกเลยเนาะทุ่มน้อยจีว่าไทยจีกุยปลัวเดี๋ยวหายตรงนี้จะกูตีลูกชัวมินจีซื้อมันเชกุมัวได้อุจจาร์เลยลูกอย่าปั่นจงลอยปั่นจงชิดเส้นกูเองโอ้ตัวไม่ตัวจอนได้จากจีเอกุมัวเลยจีกูจีเป่าตอนได้ตกาลีปั่นจีมันลงจงน้อยเลยถ่ายลูกได้ใช่ไหมตัวจิตต่อความมัวให้อิจเจมาเกาจอเลยเกาจอซื้อเสือจิตเตาลอเลยเจเลยจิเลยเจาะกูมูเหลินตาชิดถามูชิดถามลอเจที่เดียวเชียร์นี่เจาะต่อมีวะเพ่งเราตาหนึ่งเกนเดียวตุนเดียตุลมุต่อเรามุจอนหนึ่งซื้อหน่อยจียังชายเลยเจที่มูฮูแต่อีตุยาก็ตุยาตุยทันเน่งจอยวัดทันเน่งเดือดตาเจมัววัดไทยเนี่ยเดือดโดนเบเชียสหุลุนเบกูละไอ้รู้เที่ยวหลังเที่ยวจิตเตาแล้วนะจีมูฮูตุยังเดือตัวจีตุยังเดือที่ตัวอีทันนั่งตาเทียมว่าวัดไทยเดือดวนไปเชียเนาะเดือดวนไปเชียจีเที่ยหายตัววัดไทยเดือดตู้นะแต่ฉันเนาะก็ตุนจูด้วนจูหลงจูปลีนในเงียลีจีปัววัดจีปัวเจลีละเจลินเดือช่ำมุกเดย์ยูรู้ตัวทอมว่าจีเก่งเต้นแต่ละละขันจีเดือดจมูนละห้องมูฮาเดือดจีจมูเดือดเท่าละจีมูนละช่ำมูนะหาลินเดอร์ตัววัดไทยวัดไทยที่อุลินเดอร์นะจีรู้เชียนแต่มาถึงว่าวัดไทยเดอร์ดวนเบต้าเลยเนาะเจไอเดียเต้าเกียจินเตนั่นใช่เปล่าจีรุ่นลีนะเฮียชายรุ่นลีเขาแล้วรุ่นจอนเดอร์ซึไหลตัวปอดจะตัดสินแน่นนะจีจะคือตีเสียเดียตัดสินแน่จีก็มุ่งหัววัดไทยเนาะต้องชกกันเจ้านะถึงจะมาวัดไทยที่เดอร์ดวนเบเชียละจีจะตัวหัววัดไทยจีวัดไทยที่ในหมู่ชั่วกันโจเลยตุบอนเดอร์ชั่วกันตานเดอร์จีเฉลยป่าตัวลีเปล่าจีนู่นเดอร์นู่นเลยเจ้าตุบอนเดอร์จะมัวเฝ้าจีให้ติลุเชียงเดอร์เฮียวจ่าเลยจะมัวชั่วกันติงจานจีเดอร์เป้หรือเท่ามามันเนี่ยตัวกี่เป้หรือติงจานเท่ามาเมื่อกึ่งนะกึ่งจีเดอร์เป้หรือเท่ามามันเนี่ยตัวจะมัวเฝ้าเที่ยนะเจว่าไทยจะมุ่งจะมุ่งช่วยกันติงจานจีเป้หลืนแต่ละเจช่วยกันอ้อนหลืนหรือเป้สิเจว่าไทยจีรินต่อนะนะจีรินต่อตัวตีเจจะในกึ่งตีที่เขาอุจาอุจาเจเสือดาวเสือดาวจะมุ่งจ้าว่าไทยจีว่าไทยฉันชื่อเต๋อเปล่าลูเยอะเยอะอุจาทุกข์เยอะอุจาทุกข์นะเจหายเยอะเจเยอะตื้อเต้สิเต่าเลยล่ะอัดชวนเจ้าอัดชวนเจ้าตัวเหล่าซื้อนะนะโอ้อยากจะรีตัวเราตีเท่าโลจะนี่คือตีจะชิบปากกาวัจจีเลยจะรีมุ่งเนี่ยปอนว่าฝ่อเกี่ยวเราตีตามเราจะเชื่อจะรีคือว่าไทยจะกันหล่อเราจะตีเจจีเดี๋ยวโอ้ยยังมุ่งช่วยกันเราตีใจอยากจะรีมุ่งตัดสินเนี่ยเราตีเที่ยนะจีถงน้อยจีอยากปอนเนี่ยเราก็จะต้องเชื่อเราอีกคือตีว่าเราถูกปอนตัดสินเนี่ยเที่ยนะย่อไอเดียโอเลนเตอร์มาเราจีเที่ยตัดสินเนี่ยเดี๋ยวเราจะเลือกชิบปาลีก็อีกคือตีว่าเนี่ยนะแล้วเนี่ยป้อนเลยตัดสินเนี่ยก็จีนตัวป่าว่าไทยซึ่งในจีจีชี้หายชี้หายชี้หายจีว่าเปล่าที่จีต่อคือตีว่าเลยตัวป้อตัวใดเลยตัวหูว่าไทยมุ่งชกกันได้จีจึงตัวป่าอินจานเนี่ยตัวป่าว่าไทยเที่ยนนะจีมันไม่เนี่ยว่าไทยเนี่ยป่าตายจีไม่เนี่ยว่าไทยเนี่ยคือจะหมดเฝ้าที่จีตายลิ้นเต๋อเนี่ยนะตุบปนเนี่ยกูก็ว่ากูจะเชื่อเกิดที่อยู่ในใจของโรงเรียนตอนนี้จีที่เราจะทำใช้ตัวใหญ่จีที่เออที่เราใช้จะใจจะยงอย่าตุ้นจุดวนจุดเล่าเราเงียบเงียบเลยจีที่เราใช้เยอะจะทำชกเก่งเขาได้มีมันใช้เยอะมันชกเก่งในจริงใช้รัวน้อตุ้นเส้นจริงชกเก่งได้ละวีเดียตุ้นลงไปตาต้องชิมชกเก่งจริงใช้จึงจะการเยอะตุ้นกู้จริงใช้รัวละเจ้ารัวละมัดเต่าละยังทำมุสติงจ้าตีเจนเชต้าต่อจอดใจจนยังวะเสด็จตัดต่อชีไฟเชียในเจนเชลูจีทัดจุลมุกเกตียาจึงจอดก็เราจอดเจที่เจจันจีแล้วเรามุสิเต่าเลยเทียนในเจลิที่มุสตีเราซื้อนะนะไอยาลินเต่าจี
这头个人话太激烈危险，但是你领导是包的好对面的要屋里家，但是嘛，就个地人一杀的电动车也主要多大多啊？那是你放纵哎，那叫我抬的木，到了又觉得电动车也那么慢，也我抬的少呢。叶领导姐，我抬起大声念了呐。叶领导，莫在那里那叫了他谈的了天，莫叫了他收着这里那喽，得好固定家，到底好固定家去到。叫了他的手拿着，别晓得怎么弄的，个多也急了哈，出啥哩家天呐？哎，你那地方热都要紧的，那自然那的哪天呢？好热过他天了，那好半夜，这都天能来不着二天，那热这都天来了就要不着那天，里努那啥的寒冷了，那个寒冷天都用热多天了那样。嘿，叶林的节目叫了他哩拿着手拿着，别晓得怎么弄事，好用了别客气，都是好对只用了别弄个事。我的人老路在路用一招少或少就是哪一招对老路在路用的嘛少的真的真业绩跟业绩好成绩一天要路说渣说渣说 music and dot 人都是容不能很理解去打了打印超人了那印超的人去提里莫第一点名是清楚使用的哪呢但是一招清哪就好走大了路路梦高都领导多了是坚持不能去打了打了去đã tìm lòng câu chuyện ta lên thì chỉ có chúng có tên nào lại thế đó chứ mà mũ mũ nó tên đó là họ sửa xì thế nào na chẳng chỉ dùng mũ sao tên tóc kế tên đó họ mua tên tu nên phê họ vừa là cho dù vừa dù liệu lên nó chỉ dù họ chỉ mua lựa cho họ kế thì chỉ họ cho lựa cho một cho khẩu họ nó lựa cho phó này chẳng xài chẳng chỉ cho lựa cho một mua liệu lên nó thế nào em mất thả phát sinh cho số nó đã biết sẽ đào tâm nó sự kế em sẽ đào một đoạn niệm mãn để số khinh nhẹ là họ đã cho xem một đoạn niệm mãn để số khinh nhẹ cứ chia三年着着玻璃奴，那些干都着着打机，别好买哩扎卡都没心机多，你要找少货是就少拿，少大黑蒙，哎喏，感觉上着那错嘞，是多难呐。